นขนมวิดีโอนี้เขียนสมทุกการเปรียบเทียบระหว่างตัวสับปีประเภทจังปีกรมหุ่น OnePlus ให้หนัง Vivo บางจังคือ OnePlus 10 Pro มกทีบจมูกหนัง Vivo H70 Pro Plus จิตตัวสับกมพูลกมพูลจังปีกรมหุ่นจังปีนี้ตามโดนบางจังวิเคราะห์โดยคณีวิตำเนบโดยคณีหายวิเกาะทลายโดยคณีผ่องได้เขียนครอบบันเปล่า Vivo H70 Pro Plus บางจังเขียนเคยแทเขียนเปิดจิตสาวเหมือนเต้นตะลึกกล้องราพวิก็โดยจีการดีไซน์ผมวิจัดได้จำนายแข่ง OnePlus 10 Pro เขียนบนต้นบันปราเทศบันจังคือ VG version จันเตอร์เลยนี่นะบันจังคือบองปนอายุรกติบันแตงปีนึงตามดงคือ version จันแตงปีในขมาเยอะ available หายบองปนอายุรกติบันแต่ลายเวทโดยจีละบะไว้มวลรอยนั่งเองจำพูการรัชนาโมดผมวิหรือก็ดีไซน์ผมวิบันซึ่งจะยืนยิ้มทำมวยนาวิสอาจีมวยนานุบันจังตามระยะบอดปีศาจผมเขียนเคยทำ Vivo H70 Pro Plusมีการรัชนาโมดสะอาดเหมือนเต็นแต่มันโดนบางเรื่อง OnePlus 10 Pro วีมันกระเทือนปัจจัยเข้มเคยท่าวีมันสะอาดโดยจัดสปรพลาเต้บางส่วนยังเทียบแต่เลือกการรัชนาโมดพอวีหายแต่เลือกคนเพื่อผลัดพอวีนั้นก็ต่ำเนื้อต่ำเนื้อดูคลิปพองได้บางเรื่องก็เบสเพียบในการจับการพอเยนั้นก็สนับปิงได้บานละอ้อให้เกริ่มโดยคลิปติดสบายเจ้านะบางเรื่องวีมันสะจับสนามเรียมได้โดยคลิปวีมีนรูปเรียงสะอาดโดยคลิปปัจจัยบางส่วนยังจะทำมุ้ยน่าสะอาดเชียงมุ้ยนั้นนู่บางเรื่องเข้มกันท่าVivo H70 Pro Plus មានការរចនាម៉ូដស្អាតជាង OnePlus 10 Pro ចំពោះចំណុចអេក្រង់ពវីបានយើងទូរស័ព្ទដៃទាំងពីរនេះប្រើបច្ចេកវិទ្យាអេក្រង់ OLED ដូចគ្នា V14 4DP ដូចគ្នាបានយើងអេក្រង់វាគេហៅថា 2K ណាហើយវាក៏ refresh រហូតដល់ទៅ 120Hz ដូចគ្នាផងដែរប៉ុន្តែគាត់ថា OnePlus 10 Pro វាប្រើ LTPO Tech ចំនួនទី2បានយើងវាឆ្លាស់បំលាស់ទីយើងហៅថា refresh ណាវាឆ្លាតជាង LTPO ដែលមាននៅលើVivo H70 Pro Plus បានអញ្ចឹងកាលណាវា refresh ឆ្លាតជ្រៀងឆ្លាតជ្រៀងឆ្លាតជាងបើអញ្ចឹងវាអាចជួយធ្វើការទប់ការស៊ីថ្មវាអត់សូវស៊ីថ្មអញ្ចឹងណាតាមរយៈទូលីទៅហ្នឹងណាបងប្អូនណាអាហ្នឹងតែកាលណាវាធ្វើការឆ្លាតជាងទៅវាអាចជួយសន្សំថ្មយើងដែរប៉ិនគាត់ថាពាក់ព័ន្ធទៅនឹង software ក៏ដូចជាការ optimization ផ្សេងៗអញ្ចឹងណាវាអាចក៏តាមនឹងដែរប៉ុន្តែបើសិនយើងនិយាយទៅលើ spec ហ្នឹងបើអញ្ចឹង OnePlus 10 Pro មានអេក្រង់ប្រសើរជាង Vivo H70 Pro Plus ដោយយើង base ទៅលើ LTPO Tech ចំនួនទី2ហើយវាប្រើបច្ចេកវិទ្យាអេក្រង់ OLED ដូចគ្នាលាតសន្ធឹងបានស្អាតដូចគ្នាទឹកចំពោះគេហៅថា screen to body ratio ពូវាណាបងប្អូនបើអញ្ចឹងវាអេក្រង់លាតពេញបានស្អាតដូចគ្នាវាធំដូចគ្នាវា color ស្អាតដូចគ្នាវា 2K ដូចគ្នាហើយ LTPO Tech ដូចគ្នាតែជាទូទៅគឺដឹងថាអេនទាំងពីរអេក្រង់វាបងប្អូនណាមិនចោតជាបញ្ហាទេមើលវីដេអូទៅដឹងថាល្អមែនទែនតែម្ដងហើយកែមទៅកែមទៀតណាកែមកែមអញ្ចឹងឯងមួយណាត្រូវបាទអញ្ចឹងវាពិតជាល្អល្អមែនទែនទៅលើផ្នែកអេក្រង់ពវីហើយទៅលើទំហំអេក្រង់ពវីហ្នឹងក៏យើងឃើញថា 6.7 អ៊ីងដូចគ្នាផងដែរប៉ិនគាត់ថា H70 Pro Plus ធំជាងបន្តិចតែប៉ុណ្ណោះ 6.78 អ៊ីងបាទតាមពិតទៅគឺ 6.7 អ៊ីងដូចគ្នាលើសតាំងបន្តិចណាបាទអញ្ចឹងយើងអាចរាប់បានទេអញ្ចឹងអេក្រង់វាគឺយើងហៅថាស្មើគ្នាទៅចុះតែបើថាយើងនិយាយទូលេខ OnePlus 10 Pro ល្អជាងចំពោះម៉ាស៊ីនដែលដាក់នៅលើទូរស័ព្ទដៃទាំងពីរនេះគឺវាខ្លាំងខ្លាំងដូចគ្នាប៉ុន្តែគាត់ថា OnePlus 10 Pro ទើបបញ្ចេញថ្មីបើអញ្ចឹងវាដាក់ជាមួយនឹង Snapdragon 8 Gen 1ជាម៉ាស៊ីនដ៏ខ្លាំងចេញពីក្រុមហ៊ុន Qualcomm តែម្ដងហើយនៅខាង Vivo H70 Pro Plus វាប្រើជាមួយនឹង Snapdragon 888 Plus វាខ្លាំងដូចគ្នាបងប្អូនណាប៉ុន្តែបើសិនយើងនិយាយទៅលើពិន្ទុ Antutu ហ្នឹងបាទអញ្ចឹងអា OnePlus 10 Pro ហ្នឹងវាប្រសើរជាង Vivo H70 Pro Plus ហើយហើយវាគួបផ្សំជាមួយនឹងវារត់ជាមួយនឹង Adreno 730ថ្មីទៀតទៅលើ graphic របស់វាបាទអញ្ចឹងទៅលើ graphical performance យើងនិយាយថាការលេង game ណាអញ្ចឹងវាអាចអស់ gameពោះ FPS ជាតែម៉ាស៊ីនទាំងពីរហ្នឹងគឺវាខ្លាំងដូចគ្នាទោះបីជា Snapdragon 888 Plus វាចេញរៀងយូរតិចក៏ដោយបើសិនជាធៀបជាមួយនឹង Agen 1ចំពោះ performance របស់វា real world user ណាគឺវាខ្លាំងដូចគ្នាទេបងប្អូនតែបើសិនយើងនិយាយលើពិន្ទុហ្នឹងបាទអញ្ចឹងច្បាស់ណាស់ Agen 1វាប្រសើរជាងដែលមាននៅលើ OnePlus 10 Pro ផ្នែក software បើអញ្ចឹងទូរស័ព្ទដៃទាំងពីរនេះត្រូវបានដំណើរការជាមួយនឹងប្រព័ន្ធ operating system ដែលគេហៅថា Android នោះបាទអញ្ចឹងវាជាទូរស័ព្ទកំពូលទៀតយ៉ាងបងប្អូនមិនចាំបាច់បារម្ភទេបើអញ្ចឹងការ update នឹងអាចមានឡើងនៅលើទូរស័ព្ទដៃទាំងពីរនេះយ៉ាងខាង Vivo គេមាន Origin OS ប៉ុន្តែ based នៅលើ Android ដែរទេប៉ុន្តែគាត់ថាវាជា skin មួយដែលក្រុមហ៊ុន Vivo បានធ្វើការ buildក្រាបលីមកតង់ទៀតនៅលើ Android ចំនួន11 12អញ្ចឹងទៅបើអញ្ចឹងធ្វើឲ្យវាមានសភាពខុសពី skin team C បើអញ្ចឹងវាមិនយ៉ាងដែរខ្ញុំបានប្រើវាខ្ញុំឃើញថាវារៀងឡយដែរតាហើយខាង OnePlus ហ្នឹងគេមាន Oxygen OS គេទៅប៉ុន្តែឥឡូវហ្នឹងវាទៅជាលីឡំជាមួយនឹង Oppo ទៅបើអញ្ចឹងវាម្យ៉ាងម្នាក់ទេបងប្អូនណាបើអញ្ចឹងខ្ញុំមិនអាចថាវាមួយណាស្អាតជាងមួយណាទេទៅលើ skin ពួកវាប៉ុន្តែគាត់ថាបើថាខ្ញុំវិញខ្ញុំឃើញថាVivo Origin OS វាប្លែកម្យ៉ាងដែរចេះអញ្ចឹងទៅវាធ្វើឲ្យយើងហ្នឹងវាថា
ตตัวบอดไปสาวทำไมอย่างนั้นนะยังเขียนมันเห็นอาการทำไม่แน่ลอยเชื่อมันอันตีพนัยสอบไว้เอาไว้จมพุพนัยแกมรับบอกวีบันยังโดยสารแต่เขียนบันเป็นบอดไปสาวปราบพระเจมูนึง vivo agent pro plus บันยังเขียนเคยทำการผลิตรูปภาพการถ่ายรูปภาพเจมูนึง vivo agent pro plusคือปัจจุบันอ๋อเหมือนเต้นตายหมดลงบางยังก็เลยนั่งก็ล้อให้ดีซะแต่วิสาหกิจจะมันยังใหญ่ที่สุดยังมือเติมวิมันยางได้แต่เลยคนเพียบรูปเพียบวิจิพิเศษนั่นเป็นยุบนั่งตายหมดวิอ้อยก็เลยบันสัตว์เหมือนเต้นตายหมดลงหายในคางบนพลักยมดูจีอัดเสือหลบไปประมาณที่คางบนพลักตัวเลยการมาลาพวิปันใต้เขียนมาดังท่าสรีเทนเจนปรากฏเนี้ยนะอาจจะนอนบนพลัสเทนโปรนั่งวิปะไฮจีไอทุกการอัปเดตล้อจริงหมดปันใต้อย่างนั้นก็ได้เขียนอาใหญ่แทนไปไฮจีไอประสาจึงบน plus 10 pro แต่เลือภายในกล้องมาราบวีในยี่ดอลทมอร์บวีบันยังยังเคยทักคางบน plus 10 pro มีตัวหุ่นทมอร์ระหดเอาแต่ปรามปอนมิลเลียมเปียร์มาเงินเนาะให้คางวีบูเอจิตส์ pro plus มีตัวหุ่นเติมตายบนปอนปรามรอยมิลเลียมเปียร์มาแต่ปนเนาะบันยังวีโตจึงบน plus บน plus 10 pro แต่เลือกับไปสถิตทมอร์บวีให้คางบน plus 10 pro ก็สปอร์ตจมูกในปัจจัยกับชีสะลื่นพองได้ระหดเอาแต่ปัดสวัสดบันยังคือปัจจัยลื่นเหมือนเต้นแต่เลือกบนในการสะบวีดัลเทียบจมูกหนึ่งvivo อาจจะจะโปรพลาตรำแต่หาสปรามบัตแต่ปนนอบางจังถึงปีนั้นก็มีไวและชายด้วยคณีเป็นก่อนทาคาง vivo อาจจะจะโปรพลามี IP rating นะ IP 68 water industry system นั่นนะประวัติการปีตึกบางจังวี official แต่มาดองจำนายคาง oneplus 10 pro out official ดีปนได้คาง oneplus กิทาการปีตึกบานเป็นก่อนทาอัดบานนะช่องการสตองดาได้กำหนดทาวีชิปวนการปีตึกกำหนดนาทีบางจังมุ่ยน่าเราเอาจริงมุ่ยน่าเลยนะบางคนบอกนี่ถึงปีนั้นก็ปลาซิมปีบานโดยคลิปของได้ถึงปีนั้นก็สปอร์ตไฟจีบานโดยคลิปของได้บ่าถึงปีนั้นก็ตำเนื้อก็คลังให้ก็ไทรโดยคลิปของได้ยังบางส่วนที่บางคนสู่ขยมตายืงกูตายเรื่องมุ่ยน่าปีนั้นว้าวนะฟิบะฉลาดบางส่วนที่บางคนเล่นเกมฉลาดไปให้จีวันพลัสเทนโปรภาษาจีนโดยซาตาวิเมนกราฟิกทำไมได้อะดรีโน่ปีร้อยสามสิบบางยังอันนั้นวีโอเกมบางลอจิงอะดรีโนจ้าแต่บางส่วนจีบองโปนอัดเสือปลาเลยเกมเตะปลาโทมาราโทมาแล้วนะเล่นเกมได้แต่เล่นเกมอัดเสือเล่นเกมซาซังอัดเสือโฟกัสตัวเกมพังมองเตะยังไอจัดสปรูพลาภาษาจีนบางยังแต่งการมาราวีก็ลอจิงให้แต่งซอฟต์แวร์นั้นก็พลายมันยังได้ยังเตยบางยังเข้มกระทางจังนะยังนี่คือจีการเปรียบเทียบบอกย้ำตัวตู้เปปอนตระหนักตัวสับหลายปีนี้มันประกอบทาวิตรมร้อยพิโรยเตะปัญญาเข้มกระทาวิอาจีตมร้อยคลาคลาสำหรับองค์ปนถูกการไปจารณาผ่องได้บางยังออกคนนะสำหรับการเทศนาเป็นนิคมบัตบุญลีเสริมเกิดจำเรียบลีองค์ปนแต่งออกในปนังสันจำเรียบลี